5, 4, 3, 2, 1, go! 다 같이 일어나셔서 묵상 기도하시고 하나님께 예배합니다. 거룩하시고 은혜가 풍성하신 우리 아버지 하나님, 이 시간도 우리가 마음과 정성을 모아서 찬송으로 영광을 돌려드렸습니다. 이 찬송 속에 오늘 우리가 은혜 받기 위해서 간구하는 소리를 부르시오니 주님 들으시옵시고 함께하여 주옵소서. 우리가 마음과 정성과 뜻을 다 모아서 주께만 경배하게 하시고 우리에게는 한량없는 복의 근원이 되신 주님께 날마다 시마다 때마다 간구하는 심령들로 승리할 수 있도록 은혜를 베풀어 주시옵소서. 모든 것을 주께 맡깁니다. 예수님의 이름으로 기도하옵나이다. 아멘. 찬송가 19장입니다. 성시교독 16번 28편입니다. 성시교독 다 같이 하시겠습니다. 여호와여, 내가 주께 부르짖으오니 나의 반석이여, 내게 길을 막지 마소서. 주께서 내게 장담하시는 내가 무덤에 내려가는 나와 같을까 하나이다. 내가 주의 지성소를 향하여 나의 손을 들고 주께 부르짖을 때에 나의 간구하는 소리를 들으소서. 악인과 악을 행하는 자들과 함께 나를 끌어내지 마옵소서. 그들은 그 이웃에게 평을 말하나 그들의 마음에 악독이 있나이다. 그들은 여호와께서 행하신 일과 손으로 지으신 것을 생각하지 아니하므로 여호와께서 그들을 파괴하고 건설하지 아니하시리로다. 여호와를 찬송하며 내 간구하는 소리를 들으시리로다. 여호와는 나와 함께 나의 방패시니 내 마음이 그를 의지하여 도움을 얻었도다. 여호와는 그들의 힘이시오 그의 기름 부받은 자의 원의 세시로다. 아멘. 다 같이 사도신경으로 우리의 신앙을 고백합니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그의 아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사
동정녀 마리아를 낳으시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공예와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 다 같이 자리에 앉으셔서 찬송가 314장입니다. 최복기 권사님께서 기도하실 순서인데 나누셔서 제가 기도드리겠습니다. 다 같이 기도합니다. 하나님 아버지, 오늘 거룩한 주일 추수감사절을 앞두고 있는 10월의 마지막 주 예배를 농부가 갖고 놓은 농사를 보며 기뻐하듯 기쁨과 소망을 주신 하나님께 예배하게 하시니 진심으로 고맙고 감사합니다. 전쟁 중에 있는 나라의 전쟁이 주님의 평화로 종식되게 하시고 온 세계와 이 나라와 교회와 온 가정과 이웃에게 풍성한 하나님 은혜를 감사하는 추수감사절이 되게 하여 주시기를 믿고 기도하옵나이다. 하나님의 선하심과 인자하신 은혜의 사랑을 뜻이 하늘에서 이룬 것 같이 이 땅 위에 이루어지게 하여 주시옵소서. 모든 권세는 하나님으로부터 온다는 것을 이 시대가 알고 깨닫게 하여 주시옵소서. 경제적 어려움과 안보와 인생의 어려움이 진정되게 하시고 이 나라를 긍휼히 여겨주시고 죄악과 사망에서 구하여 주시옵소서. 하나님께서 온 세계를 다스리신다는 것을 대통령과 의정자들과 하나님의 자녀들이 겸손하게 깨닫고 구하게 하여 주시옵소서. 악인이 주는 것을 기뻐하지 않으시고 악인이 그의 길에서 돌이켜 떠나 사는 것을 기뻐하신다고 말씀하신 하나님 아버지, 항상 회개할 수 있는 기회를 주심을 믿습니다. 이 시대를 보고 따라 본받지 않도록 저희들을 늘 용서의 길로 인도하여 주시옵소서. 이 세상의 어떤 금은 보화와 재물로는 심령에 족하게 채울 수 없다는 것을 알게 하시고 믿음이 약하여 완악하고 교만하여
경고망동하는 악함을 용서하여 주시옵소서. 오직 하나님의 영으로만 채울 수 있다는 것을 늘 깨닫게 하여 주시옵소서. 무한하신 능력과 권능으로 하늘 위에 높이 계신 창조의 주 하나님 아버지, 영광의 주님의 영광이 물이 바다를 덮은 것 같이 이 땅 위에 충만하고 높이 계시기를 원하옵고 높아지기를 원하옵고 기도합나이다. 이 시간 저희들 심령을 믿음의 알곡으로 충만하게 해주시고 알곡으로 지배되는 저희들이 되게 하여 주시옵소서. 김순선 목사님을 단위에 세우셔서 새벽 미명 시간부터 시간 말씀 선포하게 하심을 감사드리옵나이다. 은혜와 진리로 거룩하게 하신 목사님의 신을 강건케 하여 주시고 오늘도 하박국 3장 17절에서 18절 말씀으로 기적을 만드는 감사라는 선포된 말씀이 메마른 영혼에게 흡족하여 성령의 충만한 감기로 임하여 주시옵소서. 참 생명의 말씀으로 선포될 때 먹여주실 은혜를 감사와 영광을 올려드립니다. 오순절 마가의 다락방에서 성령 충만으로 시작하여 성령으로 세우신 지금의 반석교회, 지금까지 하나님 아버지의 은혜로 인도하신 반석교회의 기원이 있습니다. 선교하는 교회로서 하나님 중심, 성경 중심, 교회 중심이 되어 평안하고 든든히 서가는 교회가 되게 하여 주시옵소서. 한 마음으로 예수님 중심의 구원하는 택함받은 백성들이 모이게 하시고 성령 충만하게 하시어 주마다 양적 질적으로 부흥이 그치지 않게 하심을 고맙고 감사드립니다. 하나님의 자녀들 한 영혼 반석교회에 보내주셔서 자리마다 채워지게 하시고 그렇게 될 줄로 믿고 감사드립니다. 매 순간마다 성령 충만하게 축복하시고 초대 예루살렘 교회를 늘 본받게 하여 주시옵소서. 사모님과 떨어져 있는 자녀들에게 은혜 위에 은혜를 더하여 주시고 복의 근원 되게 하여 주시옵소서. 교회 각 기관과 부서와 구역이 생동감 있게 축복하여 주셔서 부흥의 역할을 잘 감당하는 자원하는 믿음도 허락하여 주시옵소서. 반석교회 모든 성도들 매 순간마다 돌아봐 주시어 육신의 장막을 받는 그 순간까지 호흡이 다하는 그 순간까지 온유하고 겸손하셔서 죽기까지 복종하신 예수 그리스도의 마음 그 성품을 담게 하여 주시옵소서. 오늘 하나님께 예배함이 가장 귀하고 복된 시간이 된다는 것, 이 시간 깨닫게 하여 주시고 또한 전하는 목사님과 우리 심령에 예수님의 권세와 능력으로 우리 영혼 깊은 곳으로 임하여 주셔서 성경과 가정과 그리고 가족과 자녀손들에게 충만 가득하게 해주셔서 자녀손들이 예수 그리스도 앞에 다 나올 수 있도록 은혜 베풀어 주실 줄 믿습니다. 이 시간 함께 아멘하여 주 하나님 아버지께 영광 돌려드리게 하여 주실 줄로 믿습니다. 감사드리며 전쟁 중에 있는 나라를 긍휼히 여겨 주시기를 간절히 원하옵고 사망 권세를 이기시고 부활 승리하신 예수 그리스도 이름으로 기도합나이다. 아멘. 말씀은 하박국 3장 17절에서 18절 말씀 봉독하겠습니다. 비록 무화과 나무가 무성하지 못하며 포도나무에 열매가 없으며 감람나무에 수출이 없으며 밭에 먹을 것이 없으며 우리의 양이 없으며 외양간에 소가 없을지라도 나는 여호와로 말미암아 즐거워하며 나의 구원의 하나님으로 말미암아 기뻐하리로다. 아멘. 이 시간 찬양대가 하나님께 찬양 올린 다음에 목사님께서 말씀 선포하실 때 기적을 만드는 감사라는 주제로 말씀 선포하실 때 큰 은혜 받고 하나님께 영광 올려드리길 바랍니다. 아멘. 주여 기도하니
오늘 저와 여러분 우리 모두에게 물질이 있으나 물질이 없으나 항상 감사할 수 있는 삶을 살기를 주의 이름으로 축원합니다. 오늘은 구약의 하박국서를 중심으로 감사가 어떤 기적을 만드는가를 살펴보면서 내일을 성공적으로 살아가는 비결이 우리를 발견할 수 있기를 주의 이름으로 축원합니다. 오늘 주제가 기적을 만드는 감사. 참 감사라는 것은 좋아요. 감사만 하면은 아주 기적이 일어나요. 어떤 분이 방을 얻어 갔는데 전세를 얻어 갔어요. 근데 큰 빌딩 주인하고 이제 계약을 해야 할 거 아닙니까? 그 주인하고. 근데 자기는 빌딩 주인보다 나이가 더 먹었는데도 그 방 얻어 갔고, 전세 얻어 갔고. 빌딩 주인은 나이가 어린데도 빌딩을 갖고 있어요. 그러니까 내 꼴이 무슨 꼴이냐 하고 슬퍼했다고 해요. 자, 우리는 그 빌딩을 가지고 있는 사람은 가지고 있는 대로 또 전세를 들어간 사람은 들어간 대로 누가 감사하냐면요 믿음이 있는 사람이에요. 믿음이 있는 사람이 감사하는 거예요. 오늘은 구약의 하박국서를 보면서요 우리가 감사를 발견하게 되겠는데, 하박국이라는 말은 그 이름의 뜻이 씨름하는 자라 그런 뜻이에요. 하박국은 씨름하는 자라 이런 뜻을 가지고 있는데, 하박국 선지자는 신앙의 갈등 속에서 승리한 선지자입니다. 이런 그대로 당면한 문제를 놓고 씨름하여 야곱처럼 승리한 사람이 하박국인데요. 처음 우리들이 믿었을 때에 다 기쁘지 않습니까? 여러분들 첫사랑이 있었죠? 첫 번에 예수님 믿을 때. 그때는 하루에 날아가는 것 같고, 이 세상에 나 혼자 있는 것 같고, 얼마나 기쁩니까? 그렇게 기쁘다가, 어릴 때는 그렇게, 느끼다가, 신앙이 어릴 때는. 그러다가 또 살다 보면은 힘이 없어져요. 나태해지고 힘이 없어져요. 이럴 때 놀라면 안 됩니다. 이것은 우리의 믿음이 보다 성장하는 증거이거든요. 내가 그전에는 이것저것 다 하고 찬송 부르고 그랬었다. 그럼 지금 이 모양이냐? 그것이 아니에요. 성장하고 있는 거예요. 이것은 한 번 다 거쳐야 하는 과정인데요. 하박국 선지자의 갈등이 바로 이런 신앙의 과정을 의미합니다. 하박국 선지자는 현실을 보면서 불평을 했던 선지자예요. 세상 만사 돌아가는 걸 보니까 불평을 했어요. 불평을. 하박국 선지자가. 그 불평을 했는데 어떻게 보면 참 이상하죠. 선지자가 불평을 했다. 일반인도 아니고 선지자가 불평을 했다. 선지자가 하나님께 불평을 했다는 것이 이해가 안 될 수가 없습니다. 그런데 하박국 선지자는 불평을 크게 두 가지로 했어요. 어떻게 했냐면 질문을 합니다. 하박국 1장 1절에서 4절에 나오는데, 내가 그렇게 부르시어도 주께서 듣지 아니하시고, 내가 그렇게 부르시어도 듣지 아니하시고 어느 때 들으실답니까? 왜 공의로운 하나님께서 악을 행하는 이스라엘을 징계하지 않습니까? 지금 이스라엘은 악을 행하고 있거든요. 왜 이스라엘을 징계하지 않고 내 기도는 왜 안 들어줍니까? 그래서 갈등이 있었고 고민이 있었어요. 그 다음에 또 답변이 하나님 답변합니다. 1장 5절에서 11절에 그는 응답을 받았습니다. 사납고 성급한 갈대아 사람들, 즉 바벨론을 하나님께서 준비하셨다고 해요. 여기서 하박국은 하나님은 하박국 선지자에게 현실을 볼 때에 불의가 선보다 득한 것 같지만은
그러나 하나님은 다 보고 계신다. 보고 계신다는 거예요. 우리도 그때 그럴 때 있잖아요. 나는 예수 잘 믿는 사람인데 나보다 더 나은 사람들 보면 막 부러워보고 막 그러지 않습니까? 아니, 예를 들어서 처녀 때 막 이 사람하고 연애하고 사람하고 연애하는 사람이 시집까지 잘 살잖아요. 나는 처녀 때 연애도 못 해보고 갔는데 못 살고 이런 걸 보잖아요. 그런데 이 하박국 질문 이게 두 번째는요 무엇이냐면은 이 2장 2절에서 20절에 보면은 정한 때가 있다. 정령 응하리라. 그러나 의인은 믿음으로 말미암아 살리라. 즉 어찌하여 캐울한 자들을 방관하시며 악인이 자기보다 의로운 사람을 삼키되 잠잠합니까? 예, 악인은 저렇게 악인 노릇을 하는데 잠잠합니까? 다시 말하면 이스라엘을 징계하시되 하필이면 왜 바벨론같이 도악한 나라는 징계하지 않습니까? 또 이스라엘을 징계하는데 또 바벨론 같은 그 악한 나라는 또 왜 징계하지 않습니까? 하나님을 믿는 선민을 침략하고 또 치도록 방관하십니까? 하나님 믿는 백성을 하는 불평이고 질문이었습니다. 또 그 질문에 대답을 하는데요. 2장 2절에서 20절에 뭐라고 말합니까? 정한 때가 있다. 정령 응하리라. 그러나 의인은 믿음으로 말미암아 살리라. 이 말씀이 후에 로마서 1장 17절에서 오직 의인은 믿음으로 말미암아 살리라. 아주 유명한 배경이 말씀이 됐거든요. 여기서 하나님은 하박국 선지자에게 하나님의 거룩하심과 의로우심을 보여주면서 이를 해결하는 비밀이다. 이것은 비밀이다. 이걸 해결하는 것은. 그 결과 마침내 하박국 선지자는 3장에서 감사합니다. 3장에서 감사기도로 그의 예언을 끝냅니다. 얼마나 놀라운 말씀인지 모릅니다. 그래서 오늘은 이 말씀을 중심으로 해가지고 오늘의 가장 큰 영적인 병이 있는데 영적인 병. 그 영적인 병이 뭐냐면요. 감사 불감증. 감사 불감증입니다. 감사할 일은 다 잊어버리고 사는 거예요. 그리고 불만만 가지고 사는 거예요. 그러니까 막가파도 있고 묻지마파도 있고 그냥 막 무섭다고 죽이고 찾아갔다고 죽이고 그러잖아요. 그 사람 이유가 없어요. 이유는. 디모데후서 3장 2절에 보면요. 말세의 징조로서 감사치 아니하며 그러거든요. 말세가 다가오고 있는 거예요. 말세가. 다시 말해서 현대의 비극은 감사 불감증이 있다. 감사치 않은 데서 오는 불평이 있습니다. 불행이. 데이비 소프라고 하는 박사가 감옥에 있는 사람과 수녀원에 있는 사람과 공통점의 차이점을 찾았습니다. 그 차이점은 감옥에 있는 사람은 하루가 불평에서 시작해가지고 불평으로 계속해서 불평으로 끝나는데 비해서 수녀원에 있는 사람은 감사로 시작해서 감사로 계속해서 감사로 끝났다는 거예요. 현대는 옛말에 비해 참으로 풍성한 시대입니다. 그러나 이 시대를 지배하는 병이 있는데 그것은 삼불이라고 해요. 삼불. 그러니까 불감, 불신, 불악, 삼불 시대에 살고 있어요. 서로 불신합니다. 정부와 국민도 서로 불신하고 이웃끼리도 서로 불신하고 심지어 교인끼리도 불신합니다. 예를 들어서 도둑질을 하면서 내 눈으로 봤어요. 고발에. 그 눈으로 본 사람이 크게 다칩니다. 크게 다쳐요. 증거도 없이 지 눈이 증거입니까? 지 눈은 노망해가지고 그럴 수도 있고 잠시 동안 헛것을 보고 그럴 수도 있는 것이고
잠시 동안 저 사람 미우니까 복수로 해서 할 수 있는 것이고 유감하네. 그 자기 눈으로 봤다고 해서 그 사람은 그대로 돼요. 엄연히 잘못한 사람이 있는데 그 내가 봤다고 고발하는 사람은 크게 돼요. 그 감옥에 가요, 감옥에. 그 죄지는 사람은 아무 일 없어요. 그러니까 늘 감사하지 않는 거예요. 늘 감사하지 않아요. 서로 불신해요. 부끄러운 것은 목사와 교인도 불신합니다. 옛날에 우리 어렸을 때만 해도요, 전도사님이 화장실 못 갔어요. 전도사님도 화장실 데리고 나오고 교인들이 타락되니까. 그러니까 다음은 가는 곳마다 불화가 생기는 거예요. 가정에서도 불화, 직장에서도 불화, 심지어는 교회에서도 불화, 사회에서도 불화가 있습니다. 그러나 오늘 말씀을 드리려고 하는 것은 불감증입니다. 좀 더 정확하게 말하자면 감사 불감증. 대부분의 사람들은요, 있을 때만 감사하고 없을 때는 감사하지 않는데 문제가 있어요. 저는 참 오늘 말씀을 전하면서 저는 가만히 생각해 봤어요. 그런데 살아온 일을 보면 너무 감사할 일만 많지 불평은 별로 없더라고요. 믿음이 좋든 안 좋든. 그런데 사람들은 거의 불평이 많고 감사가 적더라고요. 그 저는 제 머리로는 이상하다 그래요. 이상하다. 저는 그전에도 말씀을 드렸습니다만은 장로도 이런 장로가 아니고 명예장로예요. 명예장로로 제가 시작했어요. 이제 남사학과 장로처럼 명예장로예요. 그래도 그것이 감사하니까 얼마나 감사한지 그때 딱 그 시간부터 나는 세상 일을 그만 올 수도 세상에 가서 돈 버는 거 올 수도 없어요. 자, 저는 저하고 다른 장로님도 비교를 해요. 자, 저만 장로 같아요. 어떻게 그럴 수가 있어요? 그래서 장로가 되면서부터는 일어나 돈도 안 벌어가요. 안 벌어. 세상 물건은 돈 안 법니다. 왜 그런 생각을 했냐? 가진 것을 충분하다 이 말이야. 여기서 가진 것을 충분하지 않은 사람이 누가 있어요? 지금 나라에서 나무만 다 못 따먹고 죽잖아요. 먹다 먹고 금방 20일날 돈 나올 것인데 18일 죽어보잖아요. 먹다 먹어요. 그런 생각을 가지라 이 말이에요. 나는 왜 수급자냐? 내 차상이냐? 나는 왜 돈이 없냐? 집이 없냐가 아니요. 그것이 문제는 아닌 거예요. 저 같은 경우는 그래요. 그건 문제가 아니에요. 나는 그때부터 그랬어요. 이것까지 난 먹다 먹고 죽었구나. 이렇게 말하면 여러분들 돈 많이 있는가 보다 그러는데 그렇지 않았어요. 주의 일을 하려고. 있을 때만 감사하고 막 그러는데요. 하라고 선지자처럼 없을지라도 이 말에 의미가 있어요. 내가 병이 들었다 할지라도, 내가 몸이 아프다 할지라도, 내가 옷이 없다 할지라도, 아무것도 없다 할지라도, 하박국은 아무것도 없잖아요, 지금. 여기서 하박국만 모르는 사람이 누가 있어요? 아무것도 없잖아요. 없을지라도 감사하는 사람입니다. 신자와 불신자의 차이점은 감사하며 사는가, 감사하지 않고 사는가에 달려있는 거예요. 아니, 하나님이 나를 구원해 주신 이 구원만 갖고도 맨날 며칠 이야기가 이제 자랑하다 못하예요. 이렇게 자랑할 것이 많이 있는데 우리는 그렇지 못하잖아요. 아무리 신자라도 불평하면서 산다면요, 형식적인 신자라는 거죠. 형식적인. 불만이 있을 수가 없어요. 하나님은 절대로 모든 것을 다 주시지 않습니다. 하나님이 여러분들 내가 금을 달라고 하면 하나님이 금 준다. 이거는 상상을 해봐요.
만약에 우리가 달라는 대로 하나님 준다. 그러면 어쩌겠어요? 저 금물개를 탔을 때는 금을 달라고 하니까 이스라엘이 다 금되었네. 문제가 이건 초등학교 1학년도 이것은 아는 거예요. 우리 영적인 눈이 어두워서 그러지. 내가 달라는데 다 줍니까? 자, 하나님 어떤 분이냐면요. 답을 달라고 하면 씨앗을 주는 거예요. 씨앗을. 우리가 이걸 알아야 돼. 씨앗을 줘가지고 뭐 네가 수고해서 벌어먹고 살아라 이 말이에요. 필요한 물건을 달라고 하면 완제품을 갖다 주지 않고 만들 수 있는 지혜와 기술을 준다 이 말이에요. 물고기를 달라고 하면 하나님은 물고기 잡아주는 그 물고기 잡는 그 기술을 가르쳐주는 거예요. 또 필요한 만큼 주시는데 나머지는 믿음으로 채워라. 그러니까 어떤 분들이 비용을 오셨는데 양손을 이렇게 있는 사람인데 양손을 고침받기 위해서 기도했잖아요. 40일 작정하고 기도했어요. 그런데 40일간 손이 이만큼밖에 안 갔어요. 이렇게 가야 되잖아요. 이만큼밖에 못 가요. 이거는 왜 그럴까요? 네가 살면서 믿음으로 고치라 이거예요. 믿음으로 고치라. 17절과 18절에 하박국 선지자는 이렇게 고백합니다. 비록 무화과 나무가 무성치고라며 얼마나 불행합니까? 포도나무가 열매가 없으며 얼마나 불쌍합니까? 감람나무에 소출이 없으며 못 살겠네. 밭에 식물이 없으며 아따 참 우리의 양이 없으며 양간에 소가 없을지라도 나는 여호와를 인하여 기뻐 즐거워하며 나의 구원의 하나님을 인하여 기뻐한다. 아멘. 하나님 계신 자체가 기쁜 거예요. 즐겁고 또 나를 구원해 주신 그 사실 하나만 가지고 우리 주님 죽더라 은혜를 갚을 수 있어요? 영원히 못 갚죠. 그 은혜를 갚는다고 하면. 그러니까 한마디로 말하자면 없을지라도예요. 그러면 언제 비록 없을지라도와 감사할 수 있습니까? 로마서 8장 28절에 보니까요. 우리가 알거니와 하나님을 사랑하는 자, 곧 그 뜻대로 부르심을 입은 자들에게 모든 것이 합력하여 선을 이룬다고 했어요. 지금 보기에 고생이 되고 해가 되어도 나중에 보면은 그것이 다 약이 되고 다 도움이 되는 거예요. 또 다시 말하면 하나님의 절대적인 은총을 믿을 때 우리는 감사하는 거예요. 그러니까 여러분 지금 감사철학입니까? 우리 교회는 추수감사 대회는 한 달 전부터 이렇게 말씀이 나갔는데요. 감사를 해야 돼요. 감사를. 자, 감사하는데 돈이 들어갈까요? 감사하면 자기가 좋아요. 자기가 좋아. 본문에서 18절에 보니까 나는 여호와로 인하여 즐거워하며 나의 구원의 하나님을 인하여 기뻐하리로다. 얼마나 감사합니까? 네. 또 감사에서 중요한 것은 감사에는 기적을 일으킨다. 그러면요. 감사는 기적을 일으킨다. 기적은 신앙의 열매입니다. 기적은 감사의 자녀입니다. 또 감사할 때 기적이 일어납니다. 그러므로 우리는 이랬던 감사의 자세를 다시 회복할 수 있기를 주의 이름으로 축원합니다. 우리 감사할 것만 엄청나게 많아요. 저는 이 머리 하나만 갖고 감사하고 이 시간 다 못합니다. 머리 하나만 하고 이 눈 하나만 하고도 오늘 어찌로 하나님을 다 감사해요? 이 감사가 그렇게 많아요. 자꾸 이야기지만 병원에서 손 하나 까딱까딱 하니까 얼마나 집안 식구들이 난리입니까? 손가락 까딱까딱 하겠다고. 저는 그 말 많이 써먹습니다. 아니 손가락 까딱까딱 하니까 난리가 났잖아요. 집안이 전화하고 손가락 까딱까딱 했다고.
근데 여러분 지금 우리는 손가락 갔다 갔다 하고 있으니까 온몸이 다 와 있잖아요 지금. 손가락 갔다 갔다 하는 것도 얼마나 기쁘고 기적이고 얼마나 감사해서 난리가 났는데 우리는 그냥 온몸이 다 가지고 있다 해서 그냥 감사하지 않는가? 당연한 걸로 생각한다? 당연한 걸로. 어떻게 당연합니까? 그래서 저와 여러분이 잃었던 감사의 자세를 다시 회복할 수 있기를 주의 이름으로 축원합니다. 다시 회복해야 돼요. 남에게 받은 작은 선물을 감사해 보세요. 또 다른 선물이 올 것입니다. 저는요, 이 교회를 지금 이렇게 한 70년, 80년 이렇게 있잖아요. 어디에 전화 와요. 헌옷들이 많이 있는데 보낼까요? 그래. 얼마나 감사합니까? 보내라 그래. 그럼 그 사람도 신이 나. 그 사람도. 감사는 옆 사람까지 사귀는 거예요. 그래갖고 보내왔어요. 어따리가 크고 두개 세개 왔어요. 열어보니까 하나도 섞으셨어. 우리 그때 당시에 한문사님이 입을 것이 없고 신사님이 입을 것이 없고 누가 입을 것이 없어. 그러면 다 갖다 내가 붙어야 되나요? 지금은 팔아먹었던데 지금 1kg에 300이라는가? 그렇다. 그러면 이거 얼마나 비싸요? 왜 그때 나 붙여봤어? 또 전화 옵니다. 어디 맛있는 거 있을까? 말도 마시오. 그거 갖다 풀어놨더니 아주 그냥 다들 좋았대다. 다음을 그냥 흥금 오더라고. 흥금 그래. 아니 당신이 보내는 하나도 입을 것이 없어요. 다 태워버렸어요. 몽리가 그러는 그것보다 몽리가 오든 왜 그렇게 말을 해요? 그 사람은 보내라고 택배비도 붙었고 그 모은이라고 얼마나 택배 붙이고 갖고 그냥 얼마나 고생했는데 다 태워버렸다고. 이러면 도와주었어요. 우리는 다시 한번 상대했어요. 그런 분들이 지금도 저하고 통하고 살잖아요. 그런 분들이 적을 만들면 안 돼. 적을 만들면. 이거 저번에 우리 박형택 장로님 같은 경우도 그런 스님이 된 거예요. 호텔 보내. 보내면 아니 별로 볼 곳이 없어. 목사님 잘 됐습니까? 잘 보내주셨어요. 다음에 또 보내주시오. 여러분들은 안 입었는데 요즘은 보급도 돼가지고 웬만하면 안 입잖아요. 그러니까 지금까지 왔다 갔다 하고 지내잖아요. 남에게 작은 걸 감사해야 돼요. 그것을 선물이라고 주느냐? 이거 못 썼더라. 응? 이러지 말고 필요 없어. 못 먹게 생겼고 못 쓸 거 갈아서서 불 켰더니 땅에다 묻었더니 한들 다음 그 사람한테는 잘 먹었습니다. 잘 먹었습니다. 이게 감사해요. 잘 먹었습니다. 이 세상에서는요 산의 메아리처럼 내가 한 말이 다시 올라옵니다. 사랑해요 하면 사랑해요 하고 오고 울려고요 또 미워요 하면 미웠다고 또 미안차고 다시 내 귀로 들려오잖아요. 감사해요 하면 또 감사가 내 귀에 또 들려오잖아요. 자, 감사한 생활은 우리에게 베풀어 주신 하나님의 은혜를 잊지 않는 겁니다. 여러분 지금까지 살면서 우리 주님이 아까 제가 썩어져가는 인간도 못 쓰는 옷들을 보냈지만은 그 사람은 선입견 보냈잖아요. 그래서 감사하겠어요. 감사하겠습니다. 그런데 하물며 우리를 만드신 하나님께서 이렇게 우리를 보고 주잖아요. 지금 이렇게 하나님께서 보고 주시는데 그 또 10년, 20년 믿어오면서 하나님께서 나를 인도했던 때를 기억하고 나를 병에 있어 고쳐줄 때를 기억하세요. 저 같은 경우는 27살부터 죽을 사람이 살았잖아요. 그때를 지금도 안 잊고요. 하나도 안 잊고 있잖아요. 안 잊어버려요.
이런 불감증에 걸리면 안 돼. 하나님께서 조금만, 영국이나 요한 예수라는 사람은요, 예배드리다가 눈물이 글썽했어요. 우리도 안 오고. 예배드리는데 말씀 듣다 보니까 눈물이 조금 글썽했거든요. 그걸로 연구해가지고 큰 인물, 세계적인 인물이잖아요. 이렇게 조금이라도 하나님 앞에 은혜가 받았다 하면은 잊어버리지 말라니까요. 배은망도 온 거예요. 무슨 배은망도 볼 수가 있지. 하나님께서 그렇게 우리를 다 잊어보고 없다고 왜 가요? 그래도 구원해 주시잖아요. 지금 당장 생각나잖아요. 구원해 주고. 잊어버리면 안 돼요. 이 인간 사회에서도요, 잊어버리면 내가 저 사람은 언제 내가 돈 100만 원 꽂았는데 언제 꽂았어? 한장한 일이지 이거. 하나님의 은혜를 받는 당시만 기억하고 금방 잊어버리는 거. 금방지. 하나님 앞에. 천지 우주 만물을 창조하신 주님 앞에. 아마 이게 윤석열이 와서 누가 여러분들 압수했다 하면 그것까지 평생 자랑할 때 그냥 사진 찍어놓고 그냥 방에다 걸어놓고 그냥 교회다가 차라리라고 그러라고 막 목사님한테 막 술마시게 하고 그럴 거예요. 윤석열이라고 압수해주고 있다고. 이건 무엇이냐? 영적인 감각이 없단 말이야. 영적인 감각이. 대통령하고 악수는 좋죠. 그건 안 잊어버린단 말이에요. 자, 그 다음에는요, 참 감사는 하나님이 맡겨주신 사명을 감당하는 거예요. 감사는. 사람은 누구나 사명이 있습니다. 우리의 사명은 첫째가 뭡니까? 복음 전하는 것이고, 두 번째는 직업을 충실히 하는 것이고, 셋째는 사회에서 섬기는 생활을 해야 한다. 그죠? 자, 감사 불감증 시대에 우리는 여호와로 인하여 즐거워하고 여호와로 인하여 기뻐할 수 있기를 주의 이름으로 축원합니다. 기도합시다. 하나님, 우리 아버지 은혜와 사랑을 감사합니다. 우리 주님께서 우리에게 감사할 일들을 너무나도 많이 주었는데 마치 우연인 것처럼 당연한 것처럼 지내는 우리들이 아닙니까? 용서해 주시옵소서. 우리가 이제부터 오늘 말씀대로 감사 불감증에서 벗어나서 감사가 해될 수 있도록 은혜를 베풀어 주시옵소서. 우리 주님 예수님의 이름으로 기도하옵나이다. 아멘. 감사합니다. 큰 은혜 받으신 줄로 믿습니다. 찬송가 316장 부르시면서 하나님께 봉헌하겠습니다. 주님만을 위하여서 살기 원하오니 주여 잡아주시옵소서.
같은 성령으로 충만케 하옵소서. 고통이 와도 죽음이 와도 주님만이 살게 하소서. 네, 정기 감사헌금 신선이 집사님 되었습니다. 주거 감사헌금 신선이 집사님 되었습니다. 11조 신선이 집사님 되었습니다. 신순아 집사님 부지연금 되었습니다. 정기 감사헌금 신순아 집사님 되었습니다. 또 신순아 집사님 주거 감사헌금 되었습니다. 신순아 집사님 11조 임을 드렸습니다. 또 김봉혜 원사님 11조 드렸습니다. 이강구 형제 11조 드렸습니다. 김철구 집사님 11조 드리고 제가 11조 드렸습니다. 이현우 사모님 11조 드렸습니다. 김주환이 김주찬 학생들이 11조 드렸습니다. 강은수 집사님 11조 드렸습니다. 또 이현수 사모님 11조 드렸습니다. 전소녀 권사님 감사합니다. 감사합니다 드렸습니다. 박유순 원사님 하나님 건강 허락해 주셔서 감사합니다 하고 감사합니다 드렸습니다. 주거 감사헌금 김철구 집사님 드리고 차량 감사헌금 김광희 집사님 드렸습니다. 이하봉 원사님이 감사하다고 두 번 감사라고 쓰라고 그래요. 그래서 머리를 다쳤는데 하필이면 하필이라는 말 이상한데 안 위험하게 다쳤어요. 피가 뭉쳐가지고 안 위험하게 다쳐가지고 아주 삶에는 지장이 없습니다. 여러분도 기도해서 분주합니다. 2구역에서 구역헌금, 2구역에서 구역헌금. 김영수 형제 위에라는 분들이 주연금을 드렸습니다. 기도합시다. 하나님 아버지 주연금으로 11조 또 감사해서 차량 감사인으로 또 구역헌금으로 또 이렇게 정기 사용 감사해서 주거 감사한 걸로 주님 앞에 다 드립니다. 이 모든 물질을 주님 받으시고 흡양하여 주옵소서. 이 물질이 쓰여질 때에 하나님의 영광이 드러나게 하시고 특히 김봉재 원사님 아들이 계속해서 이곳에 11조를 내고 있사오니 아버지 하나님 복에 복을 주시고 김 아버지 하나님 또 강구지에게 은혜를 베풀어 주셔서 우선 믿음으로 거듭나게 하시고 또 가정을 꾸밀 수 있는 그런 길도 주께서 함께하여 주시옵소서. 오늘 우리가 마음과 정성으로 드리오니 주님 받아 주옵소서. 예수님의 이름으로 기도하옵나이다. 아멘. 이 시간 제가 한 번에 할게요. 1구역이고요. 저기 1구역은 신선이 이사님 몫을 하고요. 또 2구역은 우리 박윤성 원사님 가정을 위해서 했습니다. 다음 장소는 교회입니다. 네. 참고요. 이제 목사님께서 다른 광고 있으시면 하시겠어요? 예. 저기 오늘 여기 광고 시간에 유튜브에 안 나가니까 제가 유튜브에 대해서 말씀을 드릴게요. 영상이 우리가 지금 200개가 넘어가고 23만 시대에 지금 가고 있어요. 여러분들이 지금까지 많이 협조해 주시고 기도해 주시고 또 유튜브 감독님께서 열심히 다하는 결과입니다. 근데 이제 이것이 비공식적이지만은 자기가 사랑하는 유튜브가 있잖아요. 영상 중에서 내가 사랑하는 거. 그러면은 그것이 만약에 500개예요. 조회수가 그 1000개를 올릴 수가 있어요. 그러니까 여러분들 그 작업을 안 한 것 같은데 또 어떤 것은 199 하나만 올리면 200개잖아요. 저는 그걸 눌러주고 합니다. 그러면 그것이 200개 되어버려요. 이거는 이제 유튜브에 공개가 안 되는 건데 제가 실험 다 해봤어요. 실험해봤는데 이제 클릭할 때 그때는 안 올라옵니다. 한 몇 시간 정도 가야 내 핸드폰으로 오고요. 이미 컴퓨터에서 작업하고 있어요. 눌러서 한 20분 후면 컴퓨터에서 작업하고 있습니다. 그러니까 이것을 어떤 유튜브를 내가 하루에 5,000개를 해보거든요.
돌렸다 놓친 게 있어요. 근데 그것을 AI가 AI죠. 그거 눈치채가지고 보면 그 종전을 내려버렸어요. 그렇게 하면 안 됩니다. 근데 제가 안심하고 볼 수 있는 것은 하루 20개 건을 올라갈 수 있어요. 20개면 한 달 600개잖아요. 또 20개는 올라갈 수 있는데 시간 날 때마다 눌러주세요. 시간 날 때마다. 밥 먹거나 밥 먹기 전에 때 누르고 또 밥 먹고 나서 누르고 하루에 20개 정도 하면은 나눠서 24시간이니까 1시간마다 하나씩 하면 돼요. 그것은 올라갑니다. 그것은 그래서 그리고 나만 올라가는 것이 아니고 내가 이 영상에 클릭했잖아요. 클릭하면 이것이 엉뚱한데 부산에서 뜨기도 하고 강에서 뜨기도 하고 미국에서 뜨기도 해요. 그 사람들이 누르지 많이 올라가요. 그러니까 유튜브를 사랑하는 저와 여러분은 내가 사랑하는 영상 그대로 바라만 보고 있지 말고 올려주면은 일단 다른 사람들 객관적으로 볼 때는 댓글 수가 많고 조회수가 많으면 인기가 있잖아요. 그래서 인기를 좀 끌어올리기를 바랍니다. 또 그리고 광고 미용봉사는 11월 12일 날 있습니다. 미용봉사도요, 여러분들 이야기는 내용을 읽어야 돼요. 왜냐하면 일은 아픈데 안 가고 다 미용봉사 감상을 합니다. 예를 들어서 홍길동에 하시면 홍길동 이름으로 감상을 하잖아요, 지금까지. 뭘 모르는 분들은 돈 번다고 하는데 그것이 아니잖아요. 그게 아니고 일은 아픔도 가져야지 않고 거기다가 감상을 해요. 그 사람 이름을 대가지고. 예를 들어서 제가 했잖아요. 그러면 김준석 미용 감상으로 교회가 됩니다. 그러니까 이야기는 여기서 하는 것이 안 낫겠어요? 그래서 애용을 많이 해주시기 바랍니다. 그리고 이 일을 위해서 계속 봉사하고 있는 김전정 목사님 여러분들 기도 많이 해주시기 바랍니다. 우리 김관일 집사님이 이렇게 영수 형제님 어머니가 김관일 집사님 다 이겨서 말하네. 그 말이지 말아야겠는데 김관일 집사님한테 하나만 찹쌀 섞어서 맛있는 쌀이 오고 김관일 집사님이 인기가 있거든요. 그래서 이제 한 가지 갖다 줬어. 갖다 주니까 영수한테 이거 네가 냈다고 하자. 그래가지고 영수가 냈다고 해가지고 여기 갖다 놨어요. 근데 이거는 이제 우리가 여러분 두 마음대로 이쁘잖아요. 그러니까 영수 집사님 형제하고 김관일 집사님 똑같이 냈다고 인정하세요. 감사하고요. 또 우리 강용수 집사님 남방봉사를 이렇게 하는데요. 남방봉사는 남성교회에서 우리가 저번에 안전점검을 위해서 봉사한다고 했잖아요. 이것은 이제 11월 달부터나 이제 시작하니까요. 준비 단계니까 여러분들 협조 많이 해주시고요. 또 지난 주일날 우리 김봉래 원사님이 참 맛있는 것을 대결해가지고 우리가 맛있게 먹었는데 돈을 많이 썼더라고. 그래도 채워줄 줄로 믿고요. 또 토요일 날마다 우리 목욕 갔다 오니까요. 가실 분들은 같이 동행해 보시면 좋겠습니다. 추수감사는 19일 날 세 번째 주입니까? 네, 세 번째 주일 날 추수감사 주일입니다. 네, 감사합니다. 김봉규 목사님이 지난번에 우리 맛있는 거 먹었잖아요. 보시면 만나면 잘 먹었다고 해주시고 또 목사님 생신이어서 이렇게 했다고 합니다. 큰 돈 들여서 하신 거니까 너무너무 감사하게 생각합니다. 다 같이 일어나셔서 54장 찬송 부르신 후에 목사님께서 축도하시는 예배 마치겠습니다. 하시고 강렬한
하나님 우리 아버지의 크신 사랑하심과 성령님의 교통하시고 이루하시고 충만함의 역사가 기적을 만드는 감사 우리들이 주인공이 되어서 기적을 만들어 내는 우리 믿음의 식구들 되기를 원하는 저들 머리 위에 가정 위에 자자 손손들 위에 이 나라와 이 민족 이 교회 위에 이제부터 영원토록 함께 있을지어다. 아멘.